ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ސެވަންޓީސްގެ ލަވަތައް ހަމަ ވަރަށް ރީތި. ދެން މި ބުރު ކިޔަން މިއުޅޭ ލަވަޔަކީ އިހުސާސް ތިރޭ އިނާޔާ ފަރުދޮހޮއްކޮ ކިޔާފަ އިން ލަވައެއް އެ. ދެން އެ ވަރަށް ރީތި ލަވައެއް. ދެން އަޅުގަނޑު އެ ލަވަ ކިޔައިގެން އެންމެން ނިންދަވާލާނެ ކަމަށް ހީކުރަން. ވަރަށް އަރާމުވާނެ ކަމަށް ހީކުރަން. ސަޅި ލަވައެއް އެ. މިތުރާއެކު ރާހާމަ މިހާރޭ މި ގައިމުވީ. ލޯބީގަ ވެ ބަދުނާމު އިޝާރާތެއް އާންމުވީ. އިހުސާސް ދިރޭ ހިތުގެ ގަރާރާއެ ގޯސްތޯ؟ އިހުސާސް ދިރޭ ހިތުގެ ގަރާރާއެ ގޯސްތޯ؟ ޔާދުން ފުރާލި ޚިޔާލު ޝުޢޫރާއެ ގޯސްތޯ؟ އިހުސާސް ދިރޭ ހިތުގެ ގަރާރާއެ ގޯސްތޯ؟ ޔާދުން ފުރާލި ޚިޔާލު ޝުޢޫރާއެ ގޯސްތޯ؟ ޔާރާއެ އެދޭ އާޝިޤު ޔާ އެދިގެނޭ ކިޔާ، ލޯބީގެ ފިކުރުގަ ހުރެ، ލޯބީގެ ފިކުރުގަ. ޔާރާއެ އެދޭ އާޝިޤު ޔާ އެދިގެނޭ ކިޔާ، ލޯބީގެ ފިކުރުގަ ހުރެ، ލޯބީގެ ފިކުރުގަ. އެދިލުން ބަހާރު އުލްފަތު ޔާރާއެ ގޯސްތޯ؟ އެދިލުން ބަހާރު އުލްފަތު ޔާރާއެ ގޯސްތޯ؟ ޔާދުން ފުރާލި ޚިޔާލު ޝުޢޫރާއެ ގޯސްތޯ؟ ޖާނުންނެ ފިދާވާށެ ވީ އިޖާބަ ދީފިޔާ، ލޯބީގެ އިތުރުވާނެ ލޯބީގެ ޝުކުރިޔާ. ޖާނުންނެ ފިދާވާށެ ވީ އިޖާބަ ދީފިޔާ، ލޯބީގެ އިތުރުވާނެ ލޯބީގެ ޝުކުރިޔާ. އުންމީދު ކުރުވި އިޝްޤުގެ އާރާމު ގޯސްތޯ؟ އުންމީދު ކުރުވި އިޝްޤުގެ އާރާމު ގޯސްތޯ؟ ޔާދުން ފުރާލި ޚިޔާލު ޝުޢޫރާއެ ގޯސްތޯ؟ ނަޒީ. ލައްބަ. ކީއްދަތަ ރުޅިތަ؟ ނޫން، ވަރަށް ރައްޓެހި. މިފަހަރުގެ ޕަރފޯމަންސް ބުނެލާނެ ނަޒީ ވަރަށް ބޮޑަށް ޝާޕްވި މިފަހަރުގެ ޕަރފޯމަންސްގަ އިނގޭ. ލަވައިގެ ދެބައިކުޅަ ބައި ހަމަ ވަރަށް ބޮޑަށް ޝާޕްވި. ނަޒީގެ ފާހަގަކޮށްލެވޭ ވަރަށް ސަޅި ތަންކޮޅެއް ބުނާނަން. ނަޒީގެ ވޮއިސް ތީ މުޅި މި ހުރިހާ ކޮންޓެސްޓެންޓުން ތެރެއިން އެންމެ ރީތި އެއް އަޑު ކިޅިތެ އިނގޭ. އެންމެ ބާރު އަޑު ތީ އިނގޭ. ދެން ވަރަށް ބޮޑަށް އެކްސްޕްރެސް ވޭ ނަޒީ ވޮއިސުން ބުނާ، ބުނި ވޯކަލައިޒް ކުރާ އެކްސްޕްރެޝަންސް ވަރަށް ރީތި އިނގޭ. Thank you very much. ނަޒީހް. ލައްބަ. ނަޒީހުގެ ހަމަ އަބަދުވެސް ފާހަގަކުރޭ ކިޔުންތެރިކަން ނަޒީހުގެ ވަރަށް ދަށް. ހާއްސަކޮށް ވޭރިއޭޝަންސް ދެން ބަސް ކިޔުން ވެސް ދަށްކަން ފާހަގަކުރޭ. ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ކޮށްލަން ޖެހޭ ކަމެއް ނަޒީހު. Up to you and audience. Thank you. ތެންކް ޔޫ. ނަޒީހް. ކޮންމެ ކުއްޖެއް ސްޓޭޖަށް މިހާތަނަށް ޕަރފޯމް ކުރަން އަރާއިރު، އެ ކުއްޖެއް ހޮވިގެން ތި ސްޓޭޖުގަ ޕަރފޯމް ކުރާ ވަގުތަކީ އެ ކުއްޖާ ވަރަށް ފައިންޑް ކުރަންޖެހޭ ވަގުތެއް. އެގޮތުން ހުރިހާ ކުދިން ދަނީ ވަރަށް އިމްޕްރޫވް ވަމުން. ހަމަ ޖަޖަސް އިޓްސެލްފް ހަމަ އަހަރުމެން ވަރަށް ފާހަގަ ކުރަން ހަމަ ހުރިހާ ކުދިން ވެސް ވަރަށް އިމްޕްރޫވް. އެ އިމްޕްރޫވްމަންޓް ނަޒީހްގެ ފަރާތުން ނުފެންނަންޏާ އެ މައްސަލައެއް ކަމަށް އަހަންނަށް ހީވަނީ. އެހެން ހުރިހާ ކުދިން އިމްޕްރޫވް ވާއިރު ނަޒީހް އިމްޕްރޫވް ވާން ޖެހޭނެ. މިރޭ ވަރަށް ޝާޕް. ވަރަށް ޕޮޓެންޝަލް އެބަހުރި ނަޒީހް ގައިގަ. ނަޒީހް ހަމަ ސްޓާއަކަށް ވެވިދާނެ. I expect a lot from you. Thank you very much. Thank you.